네, 안녕하세요. GSW의 재한입니다. 네. 제가 좀 귀엽거든요. 제가 좀 귀엽거든요. 귀여워. 버린 기억에 눈 감아, 눈 감아. 러브. 못하는 게 있네요. 번데기 못 먹는데요. 네. 그거 아니고요. 아유. 네, 열심히 준비했습니다, 여러분. 랜선 라이프를 함께하게 되었습니다. 후! 매주 금요일 밤 9시 랜선 라이프 많이 많이 봐주세요. 안녕. 많이 맞추면 상품이 있나요? 아, 그렇지. 생일 축하합니다. 생일 축하합니다. 사랑하는 내 자신 후 생일 축하합니다 후. 난 해왕성이야. 널 오랫동안 좋아해와서 후. 이것만 열면 끝이에요? 아니에요? 나 얼굴 많아요. 커피 마실 때는 이 얼굴, 물 마실 때는 이 얼굴, 안에는 초콜릿, 밀크 초코. 어린아이들이 좋아하는 밀크 초코. 허락받아요. 형, 그거 해도 돼? 형, 그거 해도 돼? 해도 되지. 아, 나이스. You establish, start, tempo, and read. You, good boy. Let's go. 이름을 우리 데이트할까? 아니. 알겠어. 그럼 다음에 만나. 좀 더 재밌지 않을까 합니다. 그리고 대망의 두구두구두구두구두구 한 분씩 시청자 와처분들에게 인사해 주세요. 그리고 바로 옆에 있으신 장도연 선배님, 장도연 선배님, 러브캐쳐 본만 사수하시면서 함께 추리해요. 안녕. 이쁘게 말을 해요.